వచ్చే దగ్గు, దీనికి ఆయుర్వేద పరిష్కారం యవాక్షారాది చూర్ణం. సహజంగానే చిన్నపిల్లల్లో వచ్చే రకరకాల అనారోగ్య సమస్యల్లో చాలా కామన్గా, చాలా సామాన్యంగా వచ్చే ఒక సమస్య దగ్గు. చిన్నపిల్లల్లో వారి జీవితంలో ఆ వయసులో ఉండేవారిలో వాళ్ళు ఏదో ఒక సమయంలో తప్పనిసరిగా ఎదుర్కొనే సమస్య ఈ దగ్గు అనే సమస్య. మామూలుగా అయితే 4 నుంచి 5 రోజుల లోపు కనుక దగ్గు తగ్గిపోతే దానికి ఎటువంటి చికిత్స తీసుకోవాల్సిన అవసరం ఉంటుంది. కానీ కొన్నిసార్లు ఈ దగ్గు అనేది 5 రోజులు లేదా వారం దాటి కూడా ఇంకా కంటిన్యూగా ఉంటే దానికి తప్పనిసరిగా చికిత్స తీసుకోవాల్సిన అవసరం ఉంటుంది. ముఖ్యంగా ఈ దగ్గు అనేది రకరకాలుగా ఉంటుంది. కొందరికి పొడి దగ్గు, కొందరికి కళ్ళెతో కూడిన దగ్గు, కొంతమంది పిల్లల్లో జ్వరముతో కూడిన దగ్గు. కొన్నిసార్లు చిన్నపిల్లల్లో ఈ కళ్ళె అనేది కూడా చిక్కగా తెల్లగా ఉంటుంది. కొన్నిసార్లు బ్యాక్టీరియా లేదా ఇతర రకాల సూక్ష్మక్రిముల వల్ల ఈ ఛాతీ భాగంలో ముఖ్యంగా ఈ బ్రాంకియోల్స్ లేదా ఈ ఊపిరితిత్తుల్లో ఈ బ్యాక్టీరియా లాంటి సూక్ష్మక్రిముల ఇన్ఫెక్షన్ రావడం వల్ల కూడా వారికి ఈ పొడి దగ్గుతో పాటుగా కొన్నిసార్లు ఈ అప్పుడప్పుడు కళ్ళె రావడం జరుగుతుంది. ఈ కళ్ళె అనేది పసుపు పచ్చగా ఉంటుంది. ఈ ఇన్ఫెక్షన్ వల్ల వచ్చే దగ్గుతో పాటుగా జ్వరము అనేది ఉంటుంది. కొన్నిసార్లు రైనైటిస్ అంటే ఈ ముక్కు ఇన్ఫెక్షన్ గురి కావడం, ముక్కు వాచిపోవడం వల్ల కూడా ఈ ముక్కు నుంచి తెల్లటి నీరు లాంటి ద్రవము కారుతూ దాంతో పాటుగా ఉండే దగ్గు. కొంతమందికి బ్రాంకైటిస్తోని వచ్చే దగ్గు, అంటే ఈ శ్వాసకోశ వ్యవస్థలో ఉండే ఈ బ్రాంకస్ అనేవి ఇన్ఫెక్షన్ గురి కావడం, ఇరిటేషన్ గురి కావడం వల్ల కూడా అక్కడ బ్రాంకైటిస్ వచ్చి తద్వారా వచ్చే దగ్గు. కొందరికి ఆస్తమా వల్ల వచ్చే దగ్గు, ఇంకా కొంతమంది పిల్లల్లో సైనసైటిస్ వల్ల వచ్చే దగ్గు. ఇలా పిల్లల్లో దగ్గు అనేది చాలా రకాలుగా ఉంటుంది. ఆయుర్వేదంలో కూడా ఈ దగ్గును దాని ఎన్ని రకాలు ఉంటాయనేది స్పష్టంగా చెప్పారు. ఆయుర్వేద శాస్త్ర ప్రకారం ఈ దగ్గు అనేది పంచవిధ కాసలు అని చెప్పారు. వాతజకాస, పిత్తజకాస, కఫజకాస, క్షయజకాస, క్షతజకాస అని ఈ విధంగా 5 రకాల కాస రోగము అనేది మనకు ఆయుర్వేదంలో కనపడుతుంది. కారణాలు ముఖ్యంగా మనం చూస్తే మొట్టమొదటి కారణము ఇన్ఫెక్షన్. ముఖ్యంగా బ్యాక్టీరియా, వైరస్ వీటితో వచ్చే ఇన్ఫెక్షన్లు పిల్లలకి దగ్గు రావడానికి కారణమవుతాయి. రెండవది ఇరిటేషన్, అంటే ఈ శ్వాసకోశ వ్యవస్థలో ఇరిటేషన్ రావడం, అంటే ముఖ్యంగా చల్లటి గాలికి ఒకేసారి ఎక్స్పోజ్ కావడము, లేదా వేడి వాతావరణానికి ఒకటేసారి ఎక్స్పోజ్ కావడము, వాతావరణంలో ఉండే కాలుష్యము, దుమ్ము, ధూళి, ఈ పొగ, లేదా ఇంట్లో వంటిట్లో వచ్చే ఘాటైన వాసనలు, లేదా ఇంట్లో గోడలకు వేసుకునే పెయింట్స్ నుంచి వచ్చే ఘాటైన వాసనలు, కొన్నిసార్లు ఈ స్ప్రేస్, పర్ఫ్యూమ్స్లో వచ్చే రకరకాల ఘాటైన వాసనలు, లేదా కెమికల్స్తో వచ్చే ఘాటైన వాసనలు కూడా ఇరిటేషన్ రావడం అనేది కూడా దగ్గుకు కారణమవుతుంది. ఇన్ఫెక్షన్, ఇరిటేషన్, దీంతో పాటు అలర్జీ. ఈ అలర్జీ అనేది కూడా కొన్నిసార్లు సీజనల్ అలర్జీగా ఉంటాయి. అంటే సీజన్ మారినప్పుడు, ముఖ్యంగా ఈ వానాకాలంలో వచ్చే ఈ దగ్గు అనేది కూడా ఈ వాతావరణంలో కొన్ని రకాల చెట్ల నుంచి వచ్చే పుప్పొడి అనేది కూడా ఈ సీజనల్ దగ్గుకి కారణమవుతుంది. దీన్ని రైనైటిస్ అంటారు. ఈ రైనైటిస్తో పాటుగా ఉండే దగ్గు ఈ మనము ఇంతకుముందు చెప్పిన ఈ అలర్జిక్ కఫ్గా మనం చెప్పుకోవచ్చు. అయితే కారణము ఏదైనప్పటికీ, ఏ రకమైన దగ్గు అయినప్పటికీ, వీటన్నిటికీ ఒకే పరిష్కారంగా ఆయుర్వేదంలో చెప్పబడిన ఒక చక్కటి ఔషధ యోగము యవాక్షారాది చూర్ణం. పంచవిధ కాసలలో పనిచేసే యవాక్షారాది చూర్ణం. ఈ పంచవిధ కాసలు కూడా మనము ఇంతకుముందు చెప్పిన ఏ రకమైన కాసనైనా, అంటే దగ్గునైనా కానీ మనం ఈ పంచవిధ కాసల కిందిగానే తీసుకొని మనం కనుక ట్రీట్ చేస్తే ఈ దగ్గు అనే సమస్య చాలా చక్కగా తగ్గిపోతుంది. ఈ యవాక్షారాది చూర్ణము తయారు చేసుకోవడానికి కావాల్సిన మూలికలు 5. మొదటిది యవాక్షారము, అతివిష, కరక్కాయ, గంటు భారంగి, పుష్కర మూలం. ఇవన్నీ మనకు మార్కెట్లో దొరుకుతాయి.
వీటన్నిటిలో యవాక్షారం అనేది ఒక ఖనిజ ద్రవ్యం. ఇది మార్కెట్లో తెల్లగా మనకు బిల్లల్లాగా దొరుకుతుంది. కరక్కాయల మీద ఉండే లోపలి గింజలను తీసేసి ఆ పెచ్చులను మనం తీసుకోవాలి. అదేవిధంగా గంటు బారంగి, ఇది గంటలుగా ఉంటుంది. పుల్లల్లాగా ఉండే ఆ పక్క భాగాలను తీసేసి గంటలుగా ఉండే భాగాన్ని మనం తీసుకొని దాన్ని పొడి చేసుకొని పెట్టుకోవాలి. మిగతా వాటిని కూడా మనము పొడి చేసుకొని వీటన్నిటినీ సమాన భాగాలుగా కలుపుకొని మనము భద్రపరుచుకుంటే యవాక్షారాది చూర్ణం అనే ఒక చక్కటి ఔషధం మనకు తయారవుతుంది. అయితే దీన్ని ఎలా వాడాలి, ఏ మోతాదులో వాడాలి, దీనికి అనుపానం ఏంటి అనేది మనం ఇప్పుడు చూద్దాం. యవాక్షార చూర్ణం అనేది నెలల వయసు ఉన్న పిల్లల నుంచి 15 సంవత్సరాల వయసు ఉన్న పిల్లలలో ప్రతి ఒక్కరిలో వాడుకోదగ్గ వీలున్న ఒక చక్కటి ఆయుర్వేద ఔషధం. ముందుగా చిన్న పిల్లలు అంటే చంటి పిల్లలు 3 నుంచి 9 నెలల వయసు ఉన్న పిల్లల్లో దీన్ని ఒక కంది గింజంత పరిమాణంలో తీసుకుని దానికి తేనె కలిపి ఆ పిల్లలకు రోజుకి 2 సార్లు నాకిస్తుండాలి. అదేవిధంగా 9 నుంచి 1.5 సంవత్సరాల పిల్లల్లో దీన్ని 3 కంది గింజలంత పరిమాణంలో తీసుకుని నాకిస్తుండాలి. అదేవిధంగా వయసును బట్టి కొంచెం మోతాదు మనకు వీలుని బట్టి పెంచుకుంటూ పోతుండాలి. అదేవిధంగా 3 సంవత్సరాలు దాటిన పిల్లల్లో 3 నుంచి 6 లేదా 7 సంవత్సరాల వయసు ఉండే పిల్లలకి దీని యొక్క మోతాదు 1/2 స్పూన్లో సగం దానికి తేనె కలిపి పిల్లలకు నాగిస్తుండాలి. ఆ పై వయసు ఉన్న పిల్లలకి దీన్ని 1/2 స్పూను, ఇంకా వయసు ఎక్కువైన కొద్దీ 1/2 స్పూన్ అలా పెంచుకుంటూ తేనె కలిపి దీన్ని నాకిస్తుంటే ఈ చిన్నపిల్లల్లో వచ్చే దగ్గు సమస్య అనేది చాలా చక్కగా తగ్గిపోతుంది.